আনুমানিক 7 মাস ধরিয়া সিলেট সিটি কর্পোরেশনর প্রমোশন লইয়া খুব খুশি খুশি ভাব আছিল। কুনু জাতর নিয়ম নীতি না মানিয়া যেগুয়ে যেবায়দি পারছে প্রমোশন লইছে। একজন বাদে আরেকজনরে প্রমোশন দিয়াও গেছইন আগর মেয়র আরিফুল হক চৌধুরীয়ে। ই সময়র ভিতরে তাইন স্থায়ী অস্থায়ী মিলাইয়া আনুমানিক 300 কর্মকর্তা কর্মচারীরে প্রমোশন দিছইন করিয়া খবর মিলছে। কিন্তু মেয়রর চেয়ার ছাড়ার সময় তান হুশ আইছে। কুনু কানুন না মানিয়া ইলান আতারে ফাতারে প্রমোশন দেওয়ায় তাইন ফান্দো আটকাইবা, অখান হিসাব করিয়া হকল প্রমোশন বাতিল করি গেছইনগি। আর ই প্রমোশনর সাবজেক্ট লইয়া সিটি কর্পোরেশনর ভিতরে কোটি কোটি টেকার খেলা অইছে, অলান খবর এখন বাতাসো উড়ের। সিটির একটা সূত্রয় জানাইছে, গেছে 10 বছর ধরি মেয়রর ডিউটি করার সময় আরিফরে ঘিরিয়া একটা সিন্ডিকেট গড়িয়া উঠছিল। তান নেক নজরো যেতা আছলা, বউত দিন থাকি অতায় প্রমোশন আর বালা পজিশনো বদলির নাম করিয়া টুপাইস কামাইয়াও আইছইন। রানিং বছরর এপ্রিল মাসো অউ সিন্ডিকেটর মেম্বার অকলে প্রমোশন বাণিজ্যর ধান্দা শুরু করইন। মেয়ররে আত করিয়া তারা শুরু করইন পয়সা কামানি। প্রমোশনর নাম করিয়া তারা এক একজনর গেছ থাকি 2 লাখ থাকি আরম্ভ করিয়া 5-6 লাখ টেকা পর্যন্ত নিছইন। গেছে 7 মাস ধরি তারা সিটির ভিতরে অলান টেকা লুটাত আছলা। তারা বউত উপসহকারী ইঞ্জিনিয়াররে assistant engineer, assistant ইঞ্জিনিয়াররে এক্সিএন, এক্সিএনরে সুপারিনটেন্ডেন্ট ইঞ্জিনিয়ার, কার্য সহকারীরে উপসহকারী আর সুপারভাইজার অকলরে প্রশাসনিক অফিসার পদো প্রমোশন লইয়া দিছইন। তবে গেছে 7 মাসে কতজনরে ইলান প্রমোশন দেওয়া অইছে তার সঠিক সংখ্যা জানা গেছে না। 12 বছরের রিপ্লেসমেন্ট গ্যারান্টি নিয়ে তানভীর মেটালই প্রথম বাংলাদেশে। তানভীর মেটালের স্মার্ট পণ্য ব্যবহার করুন, স্মার্ট হন। গেছে 9 নভেম্বর সিটি কর্পোরেশনো এক সাংবাদিক সম্মেলনো নয়া দায়িত্ব লওয়া মেয়র আনোয়ারুজ্জামান চৌধুরীর গেছে ই প্রমোশনর ব্যাপারে জানতে চাইলে তাইন কইছইন, আগর মেয়রে আনুমানিক 300 জনরে প্রমোশন দিছলা। যাওয়ার সময় তাইন প্রমোশন ক্যান্সেল করিয়া গেছইনগি। ক্যান্সেলর বিষয়ে তান ফোনে জানাইছইন আগর মেয়র আরিফে। তবে সিটি কর্পোরেশনর প্রশাসনিক কর্মকর্তা হানিফুর রহমানে জানাইছইন, প্রমোশন পাওয়া অফিসারর সংখ্যা অত বেশি নায়, মোটে 30 থাকি 35 জন অইবা। বিদায় লওয়ার আগে মেয়র আরিফে প্রমোশন স্থগিত করিয়া গেছইন। সিটি থাকি আরও জানা গেছে, এখনও সিলেট সিটি কর্পোরেশনর কুনু অর্গানাগাম ফাঁস অইছে না। নিয়ম অইলো ইলান প্রমোশনর আগে বোর্ড বানাইয়া ইন্টারভিউ লইয়া প্রমোশন দেওয়ার, কিন্তু আরিফে প্রমোশন দেওয়ার সময় ইতা কানুনর ধারে কাছেও গেছইন না। প্রমোশন দেওয়ার সময় আরিফুল হক চৌধুরীয়ে বান্দরামিও করছইন। প্রমোশনর চিঠিত তাইন লেখছইন, প্রমোশন পাইলেও বেতন বাড়তো নায়, আগর সমান বেতন পাইবা তারা। এখন বুঝা যার ই প্রমোশন দেওয়া আছিল টেকা খাওয়ার ধান্দা ছাড়া আর কিচ্ছু নায়। ইবায়দি যেনতাইন টেকা দিয়া প্রমোশন লইছলা, এনতাইন এখন মাথা আতাইরা আর হায় হায় কররা। যেতারে টেকা দিছলা, ইতার গেছ থাকিও পাওয়া গেছে না বালা কুনু জুয়াফ। ইতায় কইরা আপাতত আঙ্গাজ করিয়া আল্লারে ডাকো, দেখা যাউক নয়া মেয়রে কিতা করইন।